बेहद के बच्चों को बेहद की परम शांति। सभी बच्चों को और एक काम देता हूँ जो आसान काम है। दुनिया में हमें बेहद की परम शांति फैलानी है, क्योंकि अभी क्या है कि जो कौरव यादव है, जो विनाशकारी ग्रुप जिसको कहते हैं, विनाशकारी ग्रुपों के पास लाखों की तादाद में आत्माएं हैं और वो विनाश के लिए जोर जोर से योग कर रहे हैं। विनाश हो विनाश हो, तो जोर जोर से योग की शक्तियों को प्रयोग कर रहे हैं। इसलिए वायुमंडल भी तमोपदान होता जाता है, थर्ड वर्ल्ड वॉर के वायुमंडल बनते हैं। इसलिए जो बेहद के बच्चे हैं, बेहद की आत्माएं हैं, उनका ये सबसे बड़ा फर्ज बनता है, क्योंकि करना तो बेहद की आत्माओं को करना है, बेहद की परम शांति कैसे आएगी। इसलिए हमने बेहद के स्टिकर भी लगाने के लिए बोल दिया, बेहद के स्टिकर सबको, दुकान वालों को बोलो, घर घर जाके बोलो, समझाओ कि तुम ये बेहद के स्टिकर लगाओगे तो सोचोगे बोलोगे तो तुम्हें बेहद की परम शांति अंदर से धीरे धीरे तुम्हारा सूक्ष्म शरीर में बेहद की परम शांति आएगी। सूक्ष्म शरीर में आएगी तो तुम्हारे आसपास ओरा बेहद की परम शांति का बनेगा, और ओरा बनेगा तो तुम्हें परम शांति बेहद की मिलेगी। अब दूसरा एक राय देता हूँ कि जो बच्चे अपने अपने न्यूज़पेपर में थोड़ा सा एक छोटा सा कॉलम बनाएं, उसमें इतना ही लिखे, इतना ही लिखना है, ज़्यादा नहीं लिखना है, कि बेहद की परम शांति सोचो बोलो परम शांति मिलेगी। फिर अपनी वेबसाइट यूट्यूब की, अब यूट्यूब की वेबसाइट अपनी, बस इतने छोटे कॉलम में दो, बीच वाले में दो, जहाँ सस्ता और अच्छा। सभी अपने अपने न्यूज़पेपर में एडवर्टाइज दे सकते हैं, अपने अपने न्यूज़पेपर में, सभी न्यूज़पेपर में डालो तो लोग देखेंगे, सोचेंगे, पढ़ेंगे, तो न्यूज़पेपर में जाएगा तो देखेंगे कि बेहद की परम शांति। तो पहले ही वीडियो बेहद की परम शांति का कैसे मिले, इनका वीडियो हम रखेंगे, हमारी यूट्यूब में भी रखेंगे, और सभी बच्चे बेहद की परम शांति के योग के वाइब्रेशन भी फैलाओ, योग भी करो, और हमेशा यही सोचो कि बेहद की परम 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 शांति हो रही है, बेहद की परम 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 शांति हो रही है। और अपने हर कोई बेहद की आत्माओं में तो इतनी पावर है, बेहद की कोई भी आत्मा हो, चाहे 108, 1008, 16000, 9 लाख हो, उनमें इतनी पावर है, तुम्हारे पास इतनी पावर है कि तुम 101 पेढ़ी जैसे तो कई कई ब्रह्मांड बना सकते, एक एक में इतनी आत्मा में पावर है। मगर पावर 5 तत्वों में दबी पड़ी है, विकारों में आत्मा की पावर बेस्ट हो रही है, नष्टो मोह नहीं है, इच्छा मात्र अविद्या नहीं है। तो नष्ट मोह होगा तो इच्छा मात्र अविद्या बन जाओगे, तो वो पावर धीरे धीरे जागृत होगी, और परम शांति के वाइब्रेशन से धीरे धीरे आगे चलकर 18 जनवरी 2018 से परम शांति का वाइब्रेशन फैलेगा, वायुमंडल बदलेगा। ये हमारा दृढ़ निश्चय है, और मगर अभी से काम शुरू करो, अभी से परम शांति फैलाओ, परम शांति के वाइब्रेशन फैलाओ, यही मेन काम है। जो करेगा सो पाएगा, जो ये बहुत बड़ी सेवा है, वायुमंडल को चेंज करो, परम शांति। परम शांति बेहद परिवार मनकु बेहद बापूजी या प्रेस्मृतलु गुड मॉर्निंग बेहद पिलल की बेहद बापु कोत्ता डायरेक्शन ने इस्तो उन्नारु ई रोजु बेहद पिललकु चाला तेलिकैनटुवंटी ओका सेवा कार्यक्रमान्नि ड्यूटी अनि चेप्तुन्नानु अंटुन्नारु बापूजी प्रपंचंलोनी వారందరికీ కూడా మనం చాలా తేలిగ్గా మరి పరం శాంతి యొక్క వైబ్రేషన్ని వ్యాపింప చేయాలి. ఇది బేహద పిల్లలు తప్ప ఇంకెవరూ చేయలేరు. మరి బీకే పీబీకే గ్రూప్ ఏదైతే కౌరవులు యాదవులు యొక్క గ్రూప్స్ ఉన్నాయో, వినాశకారి గ్రూప్గా వినాశనం వినాశనం అంటూ చాలా జోరుదారుగా యోగం చేస్తూ ఉన్నారు, యోగం యొక్క శక్తిని ప్రయోగం చేస్తూ ఉన్నారు. అందుకనే వాయుమండలం కూడా పూర్తిగా నెగిటివ్గా తమో ప్రధానంగా అయిపోతూ ఉంది. మూడో ప్రపంచం యొక్క వాతావరణం కూడా అక్కడక్కడ కనిపిస్తూ ఉంది, తయారవుతూ ఉంది. కాబట్టి ఇప్పుడు మనం మరి ఏదైతే బేహద్దు పిల్లలు మీరు ఉన్నారో, మీరు గొప్ప పెద్ద బాధ్యతను తీసుకోవాలి. బేహద్దు పరం శాంతి, బేహద్దు పరం శాంతి అనేటువంటి వైబ్రేషన్ను బేహద్దు పిల్లలు ద్వారా విశ్వం మొత్తం అనంత కోటి బ్రహ్మాండాల లోపల కూడా వ్యాపింప చెయ్యాలి. అందుకనే బాపూజీ డైరెక్షన్ అనుసారంగా మీరందరూ కూడా బేహద్దు పరం శాంతి అనేటువంటి స్టిక్కర్ని తయారు చేశారు. అది ఇప్పుడు ఇంటింటికి వెళ్ళి ప్రతి షాపుకు వెళ్ళి బేహద్దు విశ్వ పరివర్తన కోసం మేము బేహద్దు పరం శాంతిని సంకల్పం చేస్తూ ఉన్నాము అని చెప్పి వాళ్ళకి ఈ స్టిక్కర్ని అంటించి రండి. ఇంకా చెప్పండి, దీని గురించే ఆలోచించండి, దీని గురించే మాట్లాడండి, దీని గురించే వినండి అని బాపూజీ చెప్పమంటూ ఉన్నారు.
ఇలాగా అందరూ ఆలోచిస్తూ ఉంటే వారి యొక్క సూక్ష్మ శరీరం కూడా ఛార్జ్ అవుతుంది. పరంశాంతి యొక్క వైబ్రేషన్స్ వాళ్ళ ఓరాలో కూడా నిండిపోతుంది అని చెప్పమంటూ ఉన్నారు. వాళ్ళకి చెప్పి ఈ విషయం స్టిక్కర్ అంటించమని చెప్తున్నారు. మనసుకు అప్పుడే పరంశాంతి అనేది అనుభూతి అవుతూ ఉంటుంది. అది కూడా కాకుండా బాపూజీ ఇంకొక చిన్న డైరెక్షన్ ఇస్తూ ఉన్నారు. మీ ఏరియాల్లో ఏదైతే న్యూస్ పేపర్ కానీ టీవీలకు కానీ ఎక్కడైనా చిన్న అడ్వర్టైజ్మెంట్ అనేది ఇవ్వండి. ఎందుకంటే ఇప్పుడు న్యూస్ పేపర్లో ఒక చిన్న కాలం తయారు చేసి బేహద్దు పరంశాంతి అనండి, చెప్పండి, దీని గురించి ఆలోచించండి అని చెప్తూ ఉన్నారు. ఇదే యూట్యూబ్ ఛానల్ కూడా వెబ్సైట్లో కూడా ఉంది అని చెప్పండి అంటున్నారు. ఇంకా ఇప్పుడు స్టిక్కర్ మనం ఏదైతే బేహద్ పరంశాంతి అని రాసామో దాని ప్రక్కన బాపూజీ తన యొక్క హ్యాండ్ రైటింగ్లో ఇక్కడ రాశారు చూడండి, బేహద్ పరంశాంతి బోలో, బేహద్ పరంశాంతి సోచో, బేహద్ పరంశాంతికి బారేమే సునో అని రాసి పంపించారు. ఆ ఫోటో కూడా మీకు పైన సెండ్ చేశాను, చూడండి. దాని కింద వెబ్సైట్లు అనేది పెట్టండి అడ్రస్సు అని చెప్తున్నారు. ఇది చాలా చాలా గొప్ప సేవ, బేహద్ పిల్లల యొక్క బాధ్యత, ఇది చేయాల్సింది కూడా ఉన్నది. ఇంకా న్యూస్ పేపర్లో కూడా ఏదైతే అడ్వర్టైజ్ ఉందో అది చాలా చౌకగా ఉన్నట్లయితే కొంచెం ఎక్కువగా కూడా చేయొచ్చు. మళ్ళా లైవ్ కానీ లేకపోతే యూట్యూబ్లో కూడా టీవీల్లో కూడా అడ్వర్టైజ్ చేయండి అని చెప్తున్నారు. అప్పుడు ప్రజలందరి యొక్క దృష్టి దీని మీద పడుతుంది, లోగం దేకెంగే సోచెంగే పడెంగే వాళ్ళు కూడా చూస్తారు, దీని గురించి ఆలోచిస్తారు, చదువుతూ ఉంటారు. ఇలా బేహద్ పరంశాంతి గురించి ఆలోచిస్తూ ఉంటూ ఉంటారు. అందరి యొక్క నోటి నుండి ఇదే మాటలు వస్తూ ఉంటాయి, వైబ్రేషన్ కూడా వ్యాపిస్తూ ఉంటుంది అని చెప్తూ ఉన్నారు. బాపూజీ దీని గురించి ఒక వీడియో చేసి యూట్యూబ్లో అప్లోడ్ చేస్తాను అని అంటున్నారు. బేహద్ పరంశాంతి వైబ్రేషన్ను వ్యాపింప చేయటకు బేహద్ పిల్లలు కూడా సదా సంకల్పం చేయాలి, యోగం చెయ్యండి. బేహద్కే బేహద్ పరం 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 శాంతి అగుగాక జరుగుతుంది అని సదా సంకల్పం చెయ్యండి అంటూ ఉన్నారు. ఇంకా బాపూజీ తన పిల్లల గురించి చెప్తూ, అసలు బేహద్ పిల్లల్లో ఎంత శక్తి ఉంది అంటే, ఎంత గొప్పవాళ్ళు అంటే, ఎంత పవర్ఫుల్ అంటే, ఒక్కొక్కళ్ళు 2101 కళ 21 వంశావళి వరకు కూడా మరి అనంత అనంత బ్రహ్మాండాలను తయారు చేసేంత శక్తి ఉంది అంటున్నారు. 108 కానివ్వండి, 1008 కానివ్వండి, 16,000 కానివ్వండి, 900,000 వచ్చేటువంటి ఆత్మల్లో కూడా ఇంత శక్తి ఉంది. మీ లోపల ఉన్నటువంటి శక్తి మీరు తెలుసుకోవటం లేదు, మీరు చేయగలరు, మీ దగ్గర ఈ ఎనర్జీ ఉంది అంటున్నారు బాబు. కానీ బేహద్ పిల్లలు ఇప్పుడు తయారు కాలేదు, బుద్ధి ఇంకా పంచతత్వాల్లోనే ఉంటాం, వ్యర్థత్వంలో ఉంటాం, మరి నష్టోమోహులుగా కాకపోవటం, ఇచ్చా మాత్రం అవిద్యగా కాకపోవటం వల్ల మీ యొక్క ఆత్మిక శక్తి తక్కువైపోతూ ఉంది, కోల్పోతూ ఉన్నారు. ఎప్పుడైతే బేహద్ పిల్లలు ఇచ్చా మాత్రం అవిద్యగా అవుతూ నష్టోమోహులుగా అవుతారు, అప్పుడు నెమ్మది నెమ్మదిగా మీ లోపల కూడా పరమతత్వాల శక్తి వస్తుంది, పరం శాంతి, బేహద్దు పరం శాంతి అనే అనుభూతి కూడా అవుతూ ఉంటుంది. విశ్వం మొత్తంలో మరి బేహద్దు పిల్లల లోపల కూడా పరివర్తన 18/1/18 నుండి ప్రారంభం అయ్యేదే ఉంది. ఇదే మనందరి యొక్క లక్ష్యం, ఇదే దృఢ నిశ్చయం కూడా. కానీ దాని యొక్క తయారీ ఇప్పటి నుంచే బేహద్ పరంశాంతి అంటూ దీనికోసమే సంకల్పం చేయండి, వైబ్రేషన్ని వ్యాపింప చేయండి. ఇదే ఇప్పుడు మనం చేయాల్సినటువంటి ముఖ్యమైనటువంటి సేవా బాధ్యత, ఒక సేవ అనుకోండి అంటున్నారు బాపు. అయితే దీన్ని ఎవరైతే బాధ్యతాయుతంగా చేస్తూ ఉంటారో వాళ్ళే పొందుతారు. జో కరేగా సో పాయేగా, ఇదే అన్నిటికంటే గొప్ప సేవ. దీనితోటి వాయుమండలాన్ని పరివర్తన చేయగలుగుతాం. కాబట్టి ఈ వాయుమండలాన్ని పరివర్తన చేయటకు ఈ యొక్క దృఢ సంకల్పం అనేది చెయ్యండి అంటున్నారు బాపు. అచ్చా, బేహద్ పరంశాంతి పిల్లలకి.